তুই আঁর মাইয়াফোয়া গিয়ে দে ভাই, আঁর মাইয়াফোয়া আঁরে দিত ফারিবো না, আঁর মাইয়াফোয়া দিত ফারিবো না, না ভাই। চট্টগ্রামর পটিয়া উপজেলার সনরা ইউনিয়নত আলমদারপাড়া গ্রামর নাইজ্জে তানজিনা মান্নান নিজুম নামর 8 বছরর এক শিশুর দেয়াল ধসে মৃত্যু অইয়ে। আগস্টর 19 তারিখ সোমবার সকাল 6:30টায় এই দুর্ঘটনান ঘইট্টে বুলি জানা গিয়ে। নিহত তানজিনা মান্নান নিজুম আলমদারপাড়া গ্রামর মাজারবাড়ি আব্দুল মান্নানর শিশুকন্যা বুলি জানা যায়। তে চাটরা নোমানিয়া সরকারি প্রাথমিক বিদ্যালয় তৃতীয় শ্রেণীর শিক্ষার্থী আছিল। আর এরহম আকস্মিক এক দুর্ঘটনায় শিশু নিজুমরে আরাইয়ারে তার পরিবারর নাইজ্জে শোকর ছায়া লামি আইস্যে। রমজান আগত্তুন ফইয্যন্ত আঁই তারারে ওয়ার্নিং দি দি, এই জিনিসগান আঁর ঘরত ফরিবো ভাই, অ ভাই ফুতল, ইয়ান ঠিক গরি দে, আর নইলে দেবাল্লো ভাঙি ফেলা, আর নইলে তোরা টইন্নান দিয়েরে চাই ফেলা, তইলে দেবাল্লো ন ভিজিলে ন ফরিবো, আর দেবাল্লো ভিজিলে ফরি যাইবো গই। ভাই ফুতল দি মনিরে, তো মনিরে হদ্দে, বাবা, আঁই ঠিক গরি দিম, ঠিক গরি দিম, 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 আর মাসকে মাস, মাসকে মাস। বুঝছো না, আর উগ্গা তার উগ্গা ফুয়া আছে না, আঁরার উগ্গা চাচতো ভাই। ইতে দেবালে ফেট্টি, ইতে তুম বাইরে এরা ওটা আশ্রয় নেই। বুঝছো না, তারা গিয়ে গুদি বাসাত। তারা এই পর্যন্ত ইন গরিন মেরামত ন গরের, আঁরা হইতে দেবাল্লো ভাঙিরে আঁরার বউ ফুয়াতে ফরিরে হন সময় মরি যায়, ঘুমোতো ফারিত্তারে কি অ্যাক্সিডেন্ট হন আত ফা নাই। তারারে ওয়ার্নিং দিতে আদি সমাজ ধরি। তারা ই হন শুরু হন হয়। আঁর বড় ভাই বলে হই, হন আঁর বড় ভাইরে হয়তো ঘর টর ভাঙিলে আঁরা ক্ষতিপূরণ দিম দেরি। তুই আঁর মাইয়াফোয়া গিয়ে দে ভাই, আঁর মাইয়াফোয়া আঁরে দিত ফারিবো না, আঁর মাইয়াফোয়া দিত ফারিবো না, না ভাই। আঁর উগ্গা মাসুম মাইয়াফোয়া, আঁর মাইয়াফোয়া দিত ফারিবো না, আঁর উগ্গা মাইয়াফোয়া বাইচ্চি। দুনো ভাই কই বিছানাত আছি। উগ্গা মাইয়াফোয়া বড় ফালাই উঠি গিয়ে। ইবে ঘুমোতো নি না পারে। ইবে তো যাবত। এই 6টা 25 মিনিটে। না, আঁরা যাইতো না দিলে। হ্যাঁ। আঁর মাইয়াফোয়ার লাশ অর ডেঙ্গু দে। আঁর মাইয়াফোয়ারে নাস্তা গরিরে দেখতাম দে দিয়ে মুত্তর দেবাল ফরি গিয়ে রে। আঁর মাইয়াফোয়া ক্লাস 2-ত ফরে দে, নুমানি স্কুল। মাস্টার বেগুন আইরে থাকি ভাই। পাড়া প্রতিবেশী অকল হতবাক অই গিয়ে গই এই দুর্ঘটনায়। C plus, Chittagong.